안녕하세요. 오늘은 학교종입니다. 누구나 잘 아는 학교종입니다. 일단 악보 한번 먼저 볼까요? 높은 음자리표 4분의 4박자 솔, 솔, 랄라, 솔, 솔, 미, 솔, 솔, 미, 미, 레 쉬고 솔, 솔, 랄라, 솔, 솔, 미, 솔, 미, 레, 미, 도, 도, 레, 미, 파, 솔, 라 까지 다 쓸 수 있는 학교종이 나왔네요. 네, 도돌이표 기억하시고 4분은 답은 쉼표. 4분 쉼표 이상하게 생겼죠? 예, 한 박자 쉬는 거예요. 그리고 점 2분음표 아시고 4분음표 다 아시고 2분음표 아시고 자, 그 다음에 여러분들이 솔솔랄라 솔솔미 개이름 외워두세요. 이건 외워야 돼요. 외울 수밖에 없어요. 그래서 둘째 줄에 걸린 거는 솔, 솔, 둘째 칸에 라, 그 다음에 미는 첫째 줄에 줄칸 확실하게 또 알아두시기 바랍니다. 예, 그러면 우리 바로 같이 풀어볼까요? 네. 학교종 두 마디 전주 있고요. 다 같이 호흡은 길게 텅깅도 해주세요. 준비. 네, 학교종이었습니다. 어떻습니까? 아는 곡이라 굉장히 더 불기 편하지 않습니까? 네. 뭐 학교종, 나비야, 뭐 뻐꾸기, 또 막 그 비행기, 아무튼 우리가 아는 곡들은 굉장히 재밌게 쉽게 빨리 따라할 수 있습니다. 그래서 보통 아는 곡은 쉽게 할 수 있고 모르는 곡은 이게 뭐지? 라고 하면서 조금 두세 번 더 연습을 해야 이런 곡이구나, 이런 스타일이구나 라고 알 수 있겠죠. 자, 학교종 똑바로 해볼게요. 준비. 예, 다들 잘하고 계시죠? 학교종. 우리가 라를 배웠습니다. 저번 시간에. 그래서 도, 레, 미, 파, 솔, 라까지 다 배웠습니다. 자, 그러면서 이젠 시, 도도 배워야 되게 됐고 아니면 밑으로 내려가는 시, 라, 솔, 파, 미도 배워야 되겠고 여러 가지 배우겠지만 다음 시간에는 조금 더 빠른 손가락 운지 연습할 수 있게끔 좀 가지고 연습을 하면 좋겠습니다. 자, 학교종 다시 한번 같이 해볼게요. 도돌이표가 있어서 조금 학교종이 길어졌죠? 네, 한번 해봅니다. 준비. 호흡 길게 텅깅 넣어주세요.
짝짝짝짝짝 다들 잘하고 계시죠? 네. 학교정 너무나 유명해서 여러분들이 나도 이 정도는 개 이름도 알고 소리도 낼 수 있고 운지도 충분하다라고 생각하는 분들이 많을 겁니다. 이 라가 사실 애매한 운지를 가지고 있고, 그 다음에 우리 파도 조금 또 이렇게 쉽진 않아요. 근데 외우기만 하면 쉬워지는 운지 중에 또 하나지만, 그래서 솔파미레도 그리고 라까지 학교정. 그러면 다시 한번 해보도록 하겠습니다. 준비. 학교정입니다. 너무나 친숙해서 쉽게 접할 수 있는 곡입니다. 여러분들은 소리, 그 다음에 호흡에 좀 더 신경을 써서 쭉쭉 소리를 뽑아주세요. 여기 앞에서 쭉 퍼지는 소리가 아니라 멀리 쑥 나갈 수 있는, 푸 나갈 수 있는 압축된 공기. 네. 그리고 엄지손가락 아파요. 예, 아직은 아파요. 한 3주에서 2주에서 3주 정도, 한 달 봅시다. 한 달 동안은 아파요. 근데 이제 그 다음부터는 조금 무리가 갈 것 같은데 가벼워지고 괜찮습니다. 그리고 앞니빨이 통째로 빠질 것 같아. 이거 너무 힘을 줘서. 예, 너무 힘을 줄 필요는 없습니다. 모든 거는 힘을 빼고 자연스러운 상태. 근데 아까 제가 말한 대로 여기는 근육이 키워져야 되는 상태고요. 그리고 나머지는 다 부드럽게 릴렉스 돼야 빨리 움직일 수 있거든요. 네. 그리고 이 클라리넷은 중저음이 너무 좋아서 여러분들에게 탁 부를 때는 따뜻한 바람으로 푹 하고 불어주셔야 돼요. 네. 그러면 마지막으로 학교정 다 같이 한번 하고 연습 마칠게요. 자, 자신 있게 우리 불어봅시다. 찬바람이 아니고 따뜻한 바람으로 쭉쭉 밀듯이 넣어주세요. 네, 학교정이었습니다. 여러분들이 아는 곡이니까 좀 더 재밌게 좀 더 연습해 보세요. 여러분들 오늘 수고하셨습니다. 안녕.